ఎత్తుకొని బోనం రాకేష్ ఆట చూసి తల్లి మురిసిందే అమ్మా ఎల్లమ్మ గోలుకొండ జాతరకే వన్న తెచ్చిన బోనము ఏడుగురమ్మలు మెచ్చిన రాకేష్ బోనము అమ్మా ఎల్లమ్మ మా బోనం రాకేష్ అరే ఏ అమ్మల జాతరైన యాది మరిచిపోడు బోనమెత్తి ఆడేదాకా రాకేష్ అన్న నిదురబోడు సుడు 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 గోలుకొండ సుడు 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 గోలుకొండ సుడు గొలు గొలు గొలుగున్నది అరే గొలు గొలు గొలుగున్నది గోలుకొండ మీద ఎల్లమ్మ సుడ సకదనంగా ఉన్నది లోకమాత జగదంబ జనుల ఏలుతున్నది జోరు పూజలు నాకు బొట్ల బోనాలు నాకు పచ్చి కుండల బోనాలు 10 మందితోని పలుకుబడి తప్పు చెయ్యకుండ్రి ఒప్పుకోని శాంతి నాది ఏట పోతులు పోస్తే ఏడాదంతా మిమ్మల్ని కాపాడుతా అమ్మా ఎల్లమ్మ తల్లి మాయదారి రోగమేదో వచ్చి ఆగమాగమైతున్నాం దాని పేరు కరోనంట కలిసి బ్రతకలేకున్నాం అమ్మా ఎల్లమ్మ గోలుకొండ కరోనాని చంపమని సత్యమైన బోనమెత్తుకొని మిట్టుమిట్టుకు బొట్టు పెట్టి మొక్కల మీద ఎక్కుతుండే అమ్మా ఎల్లమ్మ మా బోనం రాకేష్ ఒంటి కాలి మీద బోనమెత్తి ఆడుతున్నడే నాకు బాములాగా బోనమెత్తి పాకుతున్నడే అమ్మా ఎల్లమ్మ మా బోనం రాకేష్ అరే తల్లి అరమై సమ్మ సమ్మక్క సారలమ్మ మా బోనం రాకేష్ అన్న చీరె సారె తెచ్చెనమ్మ సుడు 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 గోలుకొండ సుడు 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 గోలుకొండ సుడు గొలు గొలు గొలుగున్నది అరే గొలు గొలు గొలుగున్నది గోలుకొండ మీద ఎల్లమ్మ సుడ సకదనంగా ఉన్నది లోకమాత జగదంబ జనుల ఏలుతూ